เปิดครัวซากุระ ด้วยความมีออเดอร์พิซซ่าเข้าทั้งหมด 22 กล่อง แม่ครัวอึ่งมาตั้งแต่เช้าตั้งแต่ 7 โมง ลาวก็ได้มาจัดเตรียมวัตถุดิบ และทยอยเอาเข้าเตาอบ เพราะลูกค้านัดส่ง 10 โมงครึ่ง อยู่โรงเรียนบ้านโพนเพชร ข้อยก็ฟ้าวย้านบ่ทันเวลา เพราะแต่ละแผ่นใช้เวลาอบถึง 15 นาที สำหรับออเดอร์นี้ลูกค้าสิเอาไปเลี้ยงงานวันเกิด สำหรับหน้าที่ลูกค้าสั่ง ลูกค้าได้สั่งฮาวายเอียนทั้งหมด 22 แผ่นเลย ตอนนี้แม่ครัวจุ๋มก็ได้มาถึงแล้ว ต่างคนก็ต่างฟ้าวย้านบ่ทันเวลา แผ่นใดเสร็จแล้วเฮาก็เอาใส่กล่องไว้ ตอนนี้เตายังบ่ว่าง เฮาก็เตรียมหน้าไว้ก่อน รอเตาว่าง ส่วนกล่องใดเสร็จแล้ว เฮาก็เอาใส่ถุงเตรียมไว้ อันนี้เวลาก็จ่อเข้ามาแล้ว พิซซ่าเฮาก็อบเสร็จทั้งหมด 22 กล่อง สำหรับออเดอร์นี้เฮาก็ได้แถมน้ำโค้กให้ลูกค้าไปทั้งหมดสองขวด ตอนนี้แม่ครัวจุ๋มและแม่ครัวตักกำลังขนขึ้นรถ พร้อมไปส่งให้ลูกค้าแล้ว ระยะทางค่อนข้างไกล เฮาต้องออกไปก่อนเวลา หลายคนถามว่าอันนี้ส่งฟรีบ่ ปกติถ้าส่งนอกเขตเทศบาลเฮามีค่าส่ง แต่เนื่องด้วยออเดอร์นี้ลูกค้าสั่งในปริมาณที่หลาย เฮาเลยส่งฟรีให้ สำหรับผู้ใดที่สนใจสั่งไปเลี้ยงงานวันเด็ก ก็สามารถสั่งได้เลยครับ ร้านเฮาขายบ่แพง สำหรับออเดอร์นี้ก็ขอบคุณหลายๆ เด้อครับ หลังจากนั้นก็มีออเดอร์ใหญ่เข้ามาอีก บ่ว่าสิเป็นตำปูปลาร้าสี่ครก ตำข้าวโพดหมูยอสี่ครก ปลาเผาสี่โต แกงจืดอีกสี่หม้อ แล้วก็ผัดผักรวมหมูชิ้นเป็นกับอีกสี่จาน อันนี้ลูกค้าก็ได้จองโต๊ะไว้ ลูกค้ามาทั้งหมด 16 คน ส่วนมื้อนี้แม่ครัวนงนิดและแม่ครัวอึ่งก็เลยได้ตำบักหุ่งแทน สำหรับออเดอร์นี้เป็นของอาจารย์ทางโรงเรียนมันจาศึกษา จั่งใดก็ขอบคุณอาจารย์หลายๆ เด้อครับ อันนี้ก็เป็นชุดปลาเผาของเฮาโตใหญ่ๆ โตละเกือบโลครึ่ง ย่างใหม่ๆ สดๆ ใผอยากจองโต๊ะจัดงานเลี้ยงก็โทรมาสอบถามได้เด้อครับ ร้านเฮาเปิดบริการทุกมื้อ ขอบคุณหลายๆ ครับ